హలో ఫ్రెండ్స్, ఇక్కడ మనం బార్డ్స్ తీసుకుందామని వచ్చేసాం ఫ్రెండ్స్. ఈ బార్డ్స్ కాస్ట్ వచ్చేసి 2 పీసెస్ 600 రూపీస్ ఫ్రెండ్స్. ఒకటి మేల్ ఒకటి ఫీమేల్ ఇస్తాడు. అలాగే మనం పంజరం తీసుకుందామని లోపలికి వెళ్ళేసాం. పంజరం కాస్ట్ వచ్చేసి 700 రూపీస్ ఫ్రెండ్స్. మనకి రెడ్ కలర్ గ్రీన్ కలర్ చూపిస్తుండు. మనకి రెడ్ కలర్ తీసేసుకున్నాం ఫ్రెండ్స్. అలాగే మనం బార్డ్స్ తీసుకుందామని వచ్చేసాం ఫ్రెండ్స్. మనకు ఒక మేల్ ఒక ఫీమేల్ ఇస్తాడు ఫ్రెండ్స్. ఈ బార్డ్స్ వచ్చేసి బార్డ్స్ కాస్ట్ వచ్చేసి 600 రూపీస్ ఫ్రెండ్స్. చూడండి అవి అసలు అవి దొరుకుతలేవు ఫ్రెండ్స్. అవి అది వచ్చేసి ఫిమేల్ ఫ్రెండ్స్, ఇది మేల్ ఫ్రెండ్స్.